దేవుని యొక్క అతి పరిశుద్ధమైనటువంటి శక్తి కలిగిన నామములకు హృదయపూర్వకమైనటువంటి స్తుతులు స్తోత్రాలు చెల్లిస్తూ ప్రార్థన పూర్వకంగా మరి మాసము చివరి పరిశుద్ధ పునరుత్థాన వర్తమానమును మనం వినటానికి మనల్ని మనం సిద్ధపరుచుకున్నాం. పరిశుద్ధమైన దేవమాతనే విడుదలుగా నమ్ముకుని మీ ప్రేమకు ప్రేమించి సజీవమైన నీ పరిశుద్ధమైన కుటుంబాలుగా ఏర్పాటు చేసుకుని తిరిగి సాయంకాల సమయంలో తన ప్రభావ నీ పరిశుద్ధ లేఖనములో నుండి తన ప్రభావ మరి సత్యాలను తెలుసుకోవటమే కాకుండా తెలుసుకున్నటువంటి సత్యాలకు అనుగుణమైనటువంటి జీవితమును జీవించి నీ ద్వారా తన ప్రభావం మెప్పు పొందుకునేటటువంటి సంపూర్ణమైనటువంటి పరిశుద్ధుడిగా నీ రాకడకు సిద్ధంగా ఉండేటటువంటి ఆధిక్యతను నాకు మాకందరికీ మీరు కలిగించేది తల్లి ప్రభావం మరి లైవ్లో వీక్షించడానికి సిద్ధపడుతున్నటువంటి బిడ్డల్ని కూడా ప్రత్యేకమైనటువంటి రీతిలో ఆశీర్వదించండి, అభిషేకించుకోనండి. వారి వారి ప్రతి అవసరతను అక్కడ తీర్చి తండ్రి ప్రభావ నీ నామమునకు మహిమార్థకరంగా జీవింపు చేసుకోవాలని మా ప్రభువుని రక్షకుడైన యేసుక్రీస్తు పేరిట తండ్రిని అతి వినయముగా వేడుకొంచున్నాము స్వామి, ఆమేన్. పరిశుద్ధ గ్రంథంలో నుండి యెషయా గ్రంథము 43వ అధ్యాయము. యెషయా గ్రంథం 43వ అధ్యాయంలో దేవుడు మనకు చెప్తూ ఉన్నటువంటి ఒక విషయాన్ని ఈ సమయంలో మనం జ్ఞాపకం చేసుకుందాం. ఏం చెప్తున్నాడు దేవుడు, ఏమి జ్ఞాపకము చేసుకోకూడదు చెప్తున్నాడు, ఏమి జ్ఞాపకము చేసుకోకూడదో దేవుడు మనకు తెలియచేస్తున్నటువంటి విషయాన్ని మనం ఈ సమయంలో మనం జ్ఞాపకం చేసుకుందాం. దేవుడు మనల్ని జ్ఞాపకం చేసుకోవద్దు అని చెప్తూ దేవుడు కూడా జ్ఞాపకము చేసుకొనను అన్నాడు. అంటే దేవుడు దేనినైతే జ్ఞాపకము చేసుకొనను అని చెప్తూ ఉన్నాడో మనము కూడా దాన్ని జ్ఞాపకము చేసుకొనకూడదు అనేటటువంటి విషయాన్ని ఈ రోజున మనము పరిశుద్ధాత్మలో కొన్ని నిమిషములు మనము ధ్యానిస్తాము. యెషయా గ్రంథం 43వ అధ్యాయము 13వ వచనములో సెలవిస్తూ ఉన్నటువంటి మాట. 43వ అధ్యాయము 18వ వచనం. యెషయా గ్రంథం 43వ అధ్యాయము 18వ వచనములో మునుపటి వాటిని జ్ఞాపకము చేసుకొనకుడి, పూర్వకాలపు సంగతులను తలంచుకొనకుడి. ఇది మనము నమ్మిన మన త్రిత్వమై ఉన్నటువంటి దేవుడు మనకు చెప్తూ ఉన్నాడు. మునుపటి వాటిని మనము జ్ఞాపకము చేసుకొనకూడదు అంటున్నాడు. మునుపటి వాటిని జ్ఞాపకము చేసుకొనకూడదు అని అంటే ఎవరెవరి జీవితంలోనైతే వ్యక్తిగతంగా అనగా పుట్టి పెరుగుతూ ఉన్నప్పుడు జ్ఞానం తెలిసినటువంటి సందర్భం, అనగా మనం పెరుగుతూ ఉంటుంటే మనకు జ్ఞానము తెలుస్తూ ఉన్నటువంటి ఆ జ్ఞానం తెలిసినటువంటి ఆ సమయము నుంచి మన జీవితములో చేసినటువంటి ప్రతి తప్పు, చేసినటువంటి ప్రతి పాపము, చేసినటువంటి ప్రతి దోషము ఎప్పటికీ అప్పుడు తెలుసుకొని దేవుని యొక్క సన్నిధిలో పశ్చాత్తాప హృదయముతో ప్రభువా నేను ఘోరమైనటువంటి తప్పు చేశాను, ఘోరమైనటువంటి పాపమును చేశాను, దోషమును చేశాను, నేను నీ పరిశుద్ధమైనటువంటి సిలువలో కార్చినటువంటి రక్తమునకు తగినట్టుగా నేను జీవించలేదు గనుక దయచేసి నా పాపమును క్షమించి నేను మరలా పాపము చెయ్యను ప్రభువా అని తీర్మానము తీసుకొని దేవుని యొక్క సన్నిధిలో క్షమాపణను కోరుకొని ఆ క్షమాపణకు తగినటువంటి విధముగా ఒక కొత్త జీవితాన్ని ప్రారంభించటము. అలా ప్రారంభించిన తర్వాత ఆ మునుపటి పాపములను, ఆ మునుపటి తప్పులను, ఆ మునుపటి దోషములను మరలా జ్ఞాపకము చేసుకొనకూడదు, వాటిని చెయ్యకూడదు అని దేవుడు ఈ రోజున మనకు స్పష్టంగా జ్ఞాపకం చేస్తున్నాడు. అంటే ఒక తప్పును, ఒక పాపమును దేవుని దగ్గర ఒప్పుకున్న తర్వాత, ఒప్పుకొని దానిని నేను ఈ రోజు విడిచిపెడుతున్నాను ప్రభువా, నేను మరలా ఆ పాపమును చెయ్యను ప్రభువా అని దేవునితో నువ్వు ఒక ఒప్పందం చేసుకున్న తర్వాత దేవుడు చెబుతూ ఉన్నటువంటి మాట,
నీవు ఏ ఒప్పందం అయితే ఈ రోజు నువ్వు నాతో చేసుకుంటున్నావో దానికి తగినటువంటి ఒక కొత్త జీవితాన్ని ప్రారంభిస్తూ, ఆ ప్రారంభించిన తరువాత నీవు నాతో చేసుకున్నటువంటి ఒప్పందము అనగా ఏ పాపమునైతే నువ్వు విడిచిపెడుతున్నానన్నావో ఆ పాపమును మరలా జ్ఞాపకము చేసుకొనకూడదు. ఏ దేవుడైతే నిన్ను క్షమిస్తూ ఉన్నాడో, ఏ దేవుడైతే మనల్ని క్షమిస్తూ ఉన్నాడో, ఆ క్షమాపణ పొందుకున్న తర్వాత మరలా చేసిన పాపమును, విడిచిపెట్టిన పాపమును జ్ఞాపకము చేసుకొనకూడదు. జ్ఞాపకము చేసుకొని మరలా ఆ పాపపు ఊబిలో దిగకూడదు. ఆ పాపమును మరలా మనము చెయ్యకూడదు. ఇది దేవుడు యెషయా ప్రవక్త ద్వారా మనకు జ్ఞాపకం చేస్తున్నాడు. అంటే మునుపటి పాపమును జ్ఞాపకము చేసుకొని ఆ పాపం మీదికి మరలా నీ మనస్సు పోకూడదు. ఎందుకంటే ఈ రోజున చాలా మంది క్రైస్తవ విశ్వాసులు వారి క్లిష్ట పరిస్థితుల్లో వారు చేస్తున్నటువంటి పాపము దేవుడు వారికి తెలియచేసినప్పుడు, అనగా ఆర్థిక ఇబ్బందుల ద్వారా తెలియచేసినప్పుడు, శారీరకమైనటువంటి వ్యాధుల ద్వారా తెలియచేసినప్పుడు, ఏదో ఒక విధంగా దేవుడు వారిని మొట్టి వారి పాపమును జ్ఞాపకం చేసుకున్నప్పుడు వారు చేసే పని, ప్రభువా నేను చేసినటువంటి పాపమునకు నాకు ఈ యొక్క శిక్ష వచ్చి ఉన్నది, నేను ఇప్పుడు అనుభవించడానికి గల కారణము నేను చేసినటువంటి తప్పే, నేను చేసిన పాపమే అని వారి నోటితో ఒప్పుకుంటారు, మరలా చెయ్యను అని అంటారు. కానీ కొంతకాలం అయిన తర్వాత మరలా వారి పరిస్థితులు చక్కపరచబడుతున్నప్పుడు, మరలా వారి యొక్క ఆరోగ్యము చక్కపరచబడుతున్నప్పుడు వెంటనే వారు ఈ విషయాన్ని మర్చిపోతారు. దేవునితో చేసుకున్నటువంటి ఒప్పందం, ఒప్పుకున్న పాపమును మర్చిపోయి మరలా ఆ పాపమును జ్ఞాపకం చేసుకొని మరలా అదే పాపమును రిపీట్ చేస్తారు. అందుకే ఆ చెప్తూ ఉన్నాడు, మునుపటి పాపములను జ్ఞాపకము చేసుకునకూడదు, అంతేకాకుండా పూర్వకాలపు సంగతులను కూడా తలంచుకున్నట్టు. నీ పాస్ట్ లైఫ్ అయిపోయింది, అది ఘోరమైనటువంటిది, పాపముతో కూడుకున్నదైనా, అది పరిశుద్ధతతో కూడుకున్నదైనా, ఏదైనా కూడా దేవుడు నీ మునుపు జీవితాన్ని చూడను అని చెప్తూ ఉన్నాడు. నేను నీకు ఏదైనా రిజల్ట్ ఇవ్వాలంటే, నేను నీకు ఏదైనా చెయ్యాలి అనుకుంటే దేవుడు చెప్తున్నాడు, ఈ రోజు నువ్వు ఏమై ఉన్నావో దానిని బట్టే నేను నీకు జవాబునిస్తాను అని దేవుడు చెప్తూ ఉన్నాడు. ప్రభువా నేను నిన్న నీతిమంతుని గనక నాకు ఈ రోజున నువ్వు ఒక మంచి కార్యాన్ని చెయ్యు ప్రభు అంటే, దేవుడు అంటాడు, నిన్న ఉన్నటువంటి ఆ నీతి ఈ రోజు ఉందా? నిన్న ఉన్న పరిశుద్ధత ఈ రోజు ఉందా? నిన్న ఉన్నటువంటి భయము, భక్తి కలిగినటువంటి జీవితం ఈ రోజు ఉందా? అది నాకు తెలియచేయు అని చెప్తాడు. కాబట్టి ఈ రోజు మనం ఏమై ఉన్నాము, ఈ క్షణము మనం ఏమై ఉన్నాము అనేటటువంటి విషయాన్ని మనం జ్ఞాపకం చేస్తాడు. ఎన్నో పర్యాలు మేము జ్ఞాపకం చేశాను. యెహెజ్కేలు గ్రంథం 18వ అధ్యాయంలో, ఆ 18వ అధ్యాయం మనం మొత్తం కూడా చదివితే, దేవుడు ఒకప్పుడు తండ్రులు చేసినటువంటి పాపము పిల్లలకు నేను శిక్షను తీసుకొస్తాను, పిల్లల పిల్లలకు శిక్షను తీసుకొని వస్తానని చెప్పాడు. కానీ యెహెజ్కేలు యొక్క దినాలలో ఏమంటున్నాడంటే, తల్లిదండ్రులు చేసినటువంటి పాపదోషములను తెలుసుకొని ఈ పిల్లలు ఆ యొక్క తల్లిదండ్రులు చేసినటువంటి పాపదోషములను వీరు చేయకుండా, వీరు ఒక సరి అయినటువంటి దేవుడు చూపించినటువంటి పద్ధతుల్లో నడుచుకుంటూ దేవుని యందు భయము, భక్తి గలవారుగా వారు జీవిస్తే ఆ తల్లిదండ్రులు చేసినటువంటి పాపములకు తగినటువంటి శిక్ష నేను పిల్లలకు రానియ్యను అని చెప్తాడు. అలా చెప్తూ ఏమంటాడంటే,
నిన్నటి వరకు పాపం చేశాడు, ఆ పాపమును ఒప్పుకున్నాడు, ఆ పాపమును విడిచిపెట్టాడు, ఒక కొత్త నీతివంతమైన పరిశుద్ధమైనటువంటి జీవితాన్ని జీవిస్తూ ఉన్నాడు. అప్పుడు అతడు చేసినటువంటి పాపములను బట్టి అతడు మరణించునా అన్నప్పుడు దేవుడు అంటాడు, నిన్న పాపము చేసినటువంటి పాపి కానీ ఈ రోజు పాపమును విడిచిపెట్టి ఒక పరిశుద్ధమైనటువంటి నీతివంతమైనటువంటి జీవితాన్ని జీవిస్తున్నాడు కనుక అతడు బ్రతుకుతాడు, అతన్ని నేను క్షమించాను, అతడికి నేను నిత్య జీవం ఇస్తున్నాను అని ఆ హెచ్కేల్ ప్రవక్త ద్వారా 18వ అధ్యాయంలో చెప్తాడు. అలా చెప్తూ మళ్ళీ ఇంకో విషయం చెప్తాడు. ఒక నీతిమంతుడు ఉన్నాడు, ఒక పరిశుద్ధుడు ఉన్నాడు. అతను నిన్నటి వరకు పరిశుద్ధమైన నీతివంతమైనటువంటి జీవితాన్ని జీవించాడు. ఈ రోజు మాత్రము ఈ ఒక్కరోజు ఏమవుతుందిలే, ఈ ఒక్కరోజు తప్పు చేస్తే ఏమవుతుందిలే అని ఆ రోజు తప్పు చేశాడు, ఆ రోజు పాపం చేశాడు. మరి ఆ వ్యక్తి బ్రతుకుతాడా అన్నప్పుడు ఆ వ్యక్తి బ్రతకడు అని అంటాడు. అతడు నిన్నటి వరకు నీతివంతమైన పరిశుద్ధమైన జీవితాన్ని జీవించాడు, కానీ ఈ రోజు అతడు పాపము చేసినటువంటి పాపి. అతడు నా దృష్టిలో ఒక దోషిగా కనబడుతూ ఉన్నాడు, ఒక పాపిగా కనబడుతున్నాడు కనుక అతడు బ్రతకడు, నేను అతన్ని శిక్షిస్తాను అని చెప్తాడు. అందుకే ప్రతిరోజు ప్రతి క్షణము కూడా మనం బ్రతకాల్సింది, ఇదే నా జీవితంలో చివరి రోజు. కాబట్టి నా జీవితంలో రేపు ఉందో లేదో నాకు తెలియదు కనుక ఈ రోజు నాకు దేవుడు ఇచ్చాడు, ఈ గంట దేవుడు నాకు ఇచ్చాడు, ఈ నిమిషం దేవుడు నాకు ఇచ్చాడు కనుక ఈ నిమిషం, ఈ సమయం నేను వాక్యానుసారమైనటువంటి దేవుని యందు భయము భక్తి కలిగి తప్పు చూడకుండా, తప్పు వినకుండా, తప్పు చేయకుండా బ్రతుకుతాను. ఎందుకంటే దేవుడు నాకు చెప్పాడు, నీ మునుపటి పాత రోత పాపపు జీవితమును జ్ఞాపకం చేసుకున్నకు, ఆ మునుపు చేసినటువంటి సంగతులను ఏదేదైతే నీ దృష్టిలో తప్పు జరిగిపోయిందో ఆ సంగతులను కూడా నువ్వు తలంచుకోవద్దు అన్నాడు. ఎందుకు అనంటే దేవుడు కూడా మన పాపములను జ్ఞాపకము చేసుకోను అన్నాడు. ఒకసారి దేవుడు క్షమించేసి నిన్ను పరిశుద్ధునిగా చేసిన తర్వాత నిన్ను పరిశుద్ధునిగానే చూస్తున్నాడు, నన్ను పరిశుద్ధునిగానే చూస్తూ ఉన్నాడు. ఈ లోకం బహుశా నిన్ను గడిచినటువంటి పాపపు జీవితాన్ని జ్ఞాపకం చేసుకుంటారేమో. వాడు పలానా రోజున ఎలా ఉన్నాడో మనకు తెలియదా, ఇప్పుడంటే వాడు భక్తిపరుడు అయ్యాడు, ఇప్పుడంటే మంచి జీవితాన్ని జీవిస్తున్నాడు, కానీ వాడి జీవితం మాకు బాగా తెలుసు అంటారు. మనుషులు జ్ఞాపకం చేసుకోవచ్చు, కానీ దేవుడు అంటున్నాడు నేను జ్ఞాపకం చేసుకోను. ఎప్పటిదాకా నేను జ్ఞాపకం చేసుకున్నాను అంటే నువ్వు జ్ఞాపకం చేసుకున్నంత వరకు నేను జ్ఞాపకం చేసుకోను. మనం జ్ఞాపకం చేసుకొని మనం మరలా రిపీట్ చేశామా, వెంటనే దేవుడు మన పాపములను జ్ఞాపకం చేసుకొని దానికి శిక్ష విధిస్తాడు. అందుకే దావీదు విషయంలో దేవుడు ఒక చక్కటి మాట సెలవిస్తాడు, ఊరియా భార్య విషయములో తప్ప మరి ఏ విషయములో కూడా దావీదు నన్ను బాధ పెట్టలేదు, దావీదు నా దృష్టిలో దోషిగా కనబడలేదు అంటాడు. అంటే దావీదు ఒక పాపము చేశాడు, ఒక ఆజ్ఞను అతిక్రమించాడు. ఆజ్ఞను అతిక్రమించిన తర్వాత దేవుని ప్రవక్త అయినటువంటి నాతాను ద్వారా తాను చేసినటువంటి పాపమును తెలుసుకున్నాడు, తెలుసుకొని దాన్ని ఒప్పుకున్నాడు, మనస్ఫూర్తిగా ఒప్పుకున్నాడు. పశ్చాత్తాప హృదయంతో నన్ను క్షమించు ప్రభు అని కన్నీరు ఏడ్చి ఆ పాప క్షమాపణ పొందుకొని నేను మరలా పాపం చెయ్యను అని అన్నాడు. దానికి తగినటువంటి విధముగా అతడు మరలా పాపమును జ్ఞాపకం చేసుకొనలేదు, పాపమును జ్ఞాపకం చేసుకొనలేదు, పాపమును చెయ్యలేదు. గనుకనే దావీదు చేసినటువంటి పాపమును దేవుడు ఎప్పుడూ కూడా జ్ఞాపకం చేసుకోలేదు. కాబట్టి మన జీవితంలో దేవుడు మనల్ని జ్ఞాపకం చేసుకుంటానంటున్నాడు, కానీ మన పాపములను జ్ఞాపకం చేసుకోరు అని చెప్తున్నాడు. అంతేకాదు మనల్ని కూడా మనం చేసిన పాపములను జ్ఞాపకం చేసుకోకండి, మళ్ళీ ఆ పాపమును మీ జీవితంలో చెయ్యకండి. దావీదులాగా క్షమాపణ పొందుకొని ఒక కొత్త జీవితాన్ని ప్రారంభించాలి. అలాగే మనం కొత్త నిబంధనలోకి వస్తే పౌలు విషయంలో కూడా సెలవిస్తాడు.
సౌలు పౌలుగా మార్చబడిన తర్వాత మరలా తన పాత జీవితాన్ని జ్ఞాపకం చేసుకోలేదు. తన పాపపు జీవితాన్ని జ్ఞాపకం చేసుకోలేదు. మరలా పాపము చేయలేదు. దావీదు మరలా పాపము చేసే అవకాశం వచ్చింది కానీ చేయలేదు. పౌలుకు పాపం చేసే అవకాశం వచ్చింది కానీ చేయలేదు. పౌలు అంటున్నాడు, ఏ రోజుకు ఆ రోజు నేను చనిపోతూ బ్రతుకుతున్నాను అని అన్నాడు. ఈ రోజే నా జీవితంలో చివరి రోజు అని నేను బ్రతుకుతున్నాను. ఈ రోజు నేను చనిపోతే ఆ చావు నాకు మేలు. లేదు, ఈ రోజు నాకు చావు రాలేదు, ఈ రోజు నాకు బ్రతుకు దేవుడు ఇస్తే ఆ బ్రతుకుట క్రీస్తు కొరకే. అనగా పాపమును జ్ఞాపకము చేసుకొనకుండా దేవుడు నాకు ఇచ్చినటువంటి కొత్త జీవితానికి ఒక అర్థవంతమైనటువంటి జీవితాన్ని జీవిస్తాను అని పౌలు గారు తీర్మానం తీసుకొని అలాగే బ్రతికాడు. దావీదు గారిని ఇష్టానుసారుడు అని అన్నాడు. పౌలు చెప్తున్నాడు, ఇదిగో నా కొరకు కిరీటము ఉంచబడి ఉన్నది, నా విశ్వాసమును నేను కాపాడుకున్నాను. దేవుడు నాకు ఇచ్చిన క్షమాపణను నేను కాపాడుకున్నాను. ఈరోజు ఈ వర్తమానం ఇచ్చినటువంటి నా ప్రియ సహోదరి, నా ప్రియ సహోదరుడా, నీ నోటితో పాపమును ఒప్పుకున్నావు. ఎవరు నిన్ను అడగకముందే నీ నోటితో నువ్వే ఒప్పుకున్నావు. నేను చేసిన పాపమును బట్టే నాకు ఈ శిక్ష వచ్చింది అని నీ నోటితో ఒప్పుకొని తిరిగి విడిచిపెట్టినటువంటి ఆ పాపమునే జ్ఞాపకం చేసుకొని ఏదో ఒక రూపంలో ఆ పాపములను రిపీట్ చేస్తున్నట్లయితే ఈరోజు ఈ వర్తమానం నీకే నా ప్రియ సహోదరుడా, ఈరోజు ఈ వర్తమానం నీకే నా ప్రియ సహోదరు. నీ ప్రార్థనలకు జవాబులు రావు. Until and unless you leave this sin, you never receive the answer for your prayers. నీ జీవితంలో ఒప్పుకొని విడిచిపెట్టినటువంటి పాపమును నీవు శాశ్వతంగా నీ జీవితంలో నుంచి విడిచిపెడితే తప్ప నీ ప్రార్థనలకు జవాబు రాదు. కాబట్టి మన ప్రార్థనలకు, మన మొరలకు జవాబు రావాలి అంటే తప్పకుండా ఈ రోజున దేవుడు సెలవిచ్చిన విధముగా మునుపపు పాపపు సంగతులను జ్ఞాపకం చేసుకొనొద్దు, తలంచుకోవద్దు. అందుకే కింద అంటాడు, నేను కూడా జ్ఞాపకం చేసుకున్నాను. 25వ వచనంలో, అదే 43వ అధ్యాయం 25వ వచనంలో, నేనే నా చిత్తానుసారముగా నీ అతిక్రమములను తుడిచివేయుచున్నాను, నేను నీ పాపములను జ్ఞాపకము చేసుకొనను. నువ్వు నీ పాపమును జ్ఞాపకం చేసుకొనకూడదు, నేను కూడా నీ పాపమును జ్ఞాపకం చేసుకోను. ఎందుకంటే నేనే నా ఇష్టపూర్వకంగా నీవు చేసినటువంటి పాపమును తుడిచివేస్తూ ఉన్నాను. కాబట్టి ఈ రోజు నీ వర్తమానం వింటుండగా పశ్చాత్తాప హృదయముతో గనుక నేను చేసినటువంటి పాపములను ఈ రోజు నేను పూర్తిగా నా జీవితంలో విడిచిపెడుతున్నాను అంటే ఈ మాట నీకే నా సహోదరు, ఈ మాట నీకే నా సహోదరు. నేను నీ అతిక్రమమును, నీవు చేసినటువంటి పాపమును నువ్వు విడిచిపెడతాను అని ఒప్పందం చేసుకునేటువంటి దాన్ని ఈ రోజున ఈ క్షణమే తుడిచివేయుచు ఉన్నాను అంటున్నాడు. అంటే మరలా ఆ పాపమునకు రావలసినటువంటి శిక్షను ఆయన మరలా రాయడు. మనం ఏ అతిక్రమములు చేశాము, ఏ ఆజ్ఞలను మనము అతిక్రమించినటువంటి ఆ క్షణమే దేవుడు దానికి ఎదురుగా శిక్షను రాశాడు. కాబట్టి ఆ శిక్ష దేవుడు రాసి, ఆ శిక్ష నీ జీవితంలోనికి, మన జీవితంలోనికి అనుభవపూర్వకంగా దేవుడు పంపించినప్పుడు వెంటనే తెలుసుకొని ఈ శిక్షకు కారణం నా పాపమే, నా అతిక్రమమే అని తెలుసుకొని దేవుని సన్నిధిలో ఒప్పుకొని విడిచిపెడితే వెంటనే దేవుడు అంటున్నాడు, నేను ఆ శిక్షను తుడిచేస్తున్నాను. ఏ శిక్షనైతే నేను నీకు పంపించాను, రాసి పంపించాను, ఆ శిక్షను నేను తుడిచివేయచ్చు. సో ఈ రోజున ఏ శిక్షను మనం అనుభవిస్తున్నామో, అది ఆర్థికపరమైందో, అది అనారోగ్యపరమైందో, అది మానసికమైనటువంటిదో, పాపము ద్వారా వచ్చేటటువంటి జీతము మరణము,
సో ఆ మరణకరమైనటువంటిది ఏది ఈ రోజున నీ జీవితంలో ఉన్నా దానిని ఈ రోజున దేవుడు జ్ఞాపకము చేసుకోకుండా దాన్ని తుడిచివేయాలంటే మనము కూడా జ్ఞాపకం చేసుకోకుండా మన జీవితంలో నుండి శాశ్వతంగా ఆ పాపాలన్నిటినీ కూడా మనం తుడిచివేసుకోవాలి. దేవుడు ఎంత గొప్ప దేవుడు, ఎంత ప్రేమ మూర్తి. ఎటువంటి ఘోరమైనటువంటి పాపములు చేసినటువంటి వ్యక్తినైనా సరే మరలా నా దగ్గరికి వస్తే, నేను మరలా చెయ్యను ప్రభువా అని మనస్ఫూర్తిగా తీర్మానం తీసుకుని వస్తే దేవుడు హక్కును చేర్చుకొని క్షమిస్తానని సెలవిస్తున్నాడు. ఇర్మియా ప్రవక్త ద్వారా ఒక చక్కటి మాట సెలవిస్తాడు. 31వ అధ్యాయం 34వ వచనములో, ఇర్మియా గ్రంథం 31వ అధ్యాయం 34వ వచనములో కూడా ఒక చక్కటి మాట జ్ఞాపకం చేస్తాడు. ఇక్కడ యెషయా ప్రవక్త ద్వారా చెప్పినటువంటి మాటలను ఇర్మియా ప్రవక్త ద్వారా తెలియజేస్తున్నటువంటి విషయాన్ని సమయంలో నేను చదువుతాను, వినండి ఒకసారి. నేను వారికి దేవుడనై యుందును, వారు నాకు జనులగుదురు. వారు మరి ఎన్నడును యెహోవాను గూర్చి బోధ నొందుదము అని తమ పొరుగు వారికి కానీ తమ సహోదరులకు కానీ ఉపదేశము చేయరు. నేను వారి దోషములను క్షమించి వారి పాపములను ఇక ఎన్నడును జ్ఞాపకము చేసుకొనను గనుక అల్పులేమి ఘనులేమి అందరూ నన్ను ఎరుగుదురు. ఇదే యెహోవా వాక్కు. ఇది వరప్రసాద్ వాక్కు కాదు, ఇది ఒక మనిషి వాక్కు కాదు. నీవు నేను మనము నమ్మిన దేవుని వాక్కు ఇది. వారు చేసిన దోషములను, వారు చేసినటువంటి ప్రతి అతిక్రమమును, తెలిసి చేసినటువంటి ప్రతి దాన్ని కూడా ఈ రోజున వారు మనస్ఫూర్తిగా నేను చెయ్యను ప్రభా, నా జీవితంలో ఆ పాపం అసలు జ్ఞాపకమే చేసుకోను ప్రభా అని తీర్మానం తీసుకొని క్షమించమని నన్ను అడిగితే నేను క్షమిస్తాను. క్షమించడమే కాకుండా వారి పాపమును కానీ ఆ పాపమునకు తగినటువంటి శిక్షను కానీ నేను జ్ఞాపకము చేసుకున్నాను అని దేవుడు ఒక వాక్కును విడుదల చేస్తూ ఉన్నాడు. వాగ్దానపూరితమైనటువంటి వాక్కును విడుదల చేస్తూ ఉన్నాడు. కాబట్టి పాపము చేస్తే దానికి పర్యవసానము చాలా దూరంగా ఉంటుంది. దేవునికి పాపం అంటే ఇష్టం లేదు. పాపము అంటే దేవుడు ఎలా మనల్ని బ్రతకకూడదు అన్నాడో, బ్రతకకూడదు అన్న దాని విధంగా మనం బ్రతికితే అదే పాపము. దేవుడు బ్రతుకుమన్న విధంగా మనము బ్రతకకపోతే అదే పాపం. అనగా దేవుడు నాకు ఇది ఇష్టం లేదు అని చెప్పిన తర్వాత మరలా అదే ఇష్టపడితే అది పాపము. అది దేవుడు ఎప్పుడు కూడా ఇష్టపడాడు. దాన్ని బట్టి దేవుడు ఎప్పుడూ సంతోషించాడు. మరలా జ్ఞాపకం చేస్తున్నాను నేను. ప్రారంభ మానవుడైనటువంటి ఆదాము, ప్రారంభ కుటుంబమైనటువంటి ఆదాము భార్య, వారిద్దరూ కూడా దేవునికి ఏదైతే ఇష్టం లేదో అది తెలియచేశాడు. తెలియచేసిన తర్వాత కూడా దేవుడు ఇష్టపడొద్దు అన్నదాన్ని ఇష్టపడి దేవుని దృష్టిలో వారు పాపులుగా గుర్తించబడ్డారు. వెంటనే దేవుడు వారిని శిక్షించాడు. ఈ రోజున మనము కూడా ఒకవేళ అదే శిక్షా విధిలో ఉన్నాము. అడుగుతూ ఉన్నాడు, పాపము చేసినటువంటి మానవుల దగ్గరకు వచ్చి అడుగుతున్నాడు, ఎక్కడున్నారు మీరు? ఆదామా నువ్వు ఎక్కడున్నావు? ఈరోజు నీ పేరు పెట్టి పిలుస్తున్నాడు. ఎక్కడున్నావు అన్నప్పుడు ఆదాములాగా సాకులు చెప్పకండి, హవ్వలాగా సాకులు చెప్పకండి. ఎక్కడున్నావు అన్నప్పుడు ఒకటి చెప్పండి, నేను నీ ఆజ్ఞను అతిక్రమించి నువ్వు ఇష్టపడొద్దు అన్న దాన్ని ఇష్టపడి పాపము చేసి పాపములో ఉన్నాను ప్రభా.
నేను పాపములో ఉన్నాను ప్రభువా, ఈ పాపములో ఉండటం నాకు ఇష్టం లేదు. ఆ పాపములకు తగినటువంటి శిక్షలో నేను ఉన్నాను ప్రభువా, ఈ శిక్షలో నేను ఉండటం నాకు ఇష్టం లేదు. ఈ శిక్షలో నుంచి నేను బయటికి రావాలనుకుంటున్నాను, ఈ పాపములో నుంచి నేను బయటికి రావాలనుకుంటున్నాను, దయచేసి నన్ను క్షమించు అని అడిగితే దేవుడు వెంటనే క్షమించి ఆ శిక్షను కొట్టివేసి, ఆ శిక్షను తుడిచివేసి, మరలా మన పాపములను జ్ఞాపకం చేసుకోకుండా ఒక కొత్త ఆశీర్వాదవంతమైనటువంటి జీవితాన్ని దేవుడు మనకు కలుగజేస్తానంటున్నాడు. అందుకే ఒక స్త్రీ గురించి దేవుడు చెప్తూ, ఒక భార్య గురించి దేవుడు చెప్తూ, భర్త ద్వారా దేవుని యొక్క సంకల్పానుసారంగా ఆ భార్య గర్భవతి అయిన తర్వాత, ఆ గర్భము ధరించినప్పటి నుంచి ఆ శిశువుకు జన్మనిచ్చేంత వరకు ఎంతో వేదన పడుతుంది, ఎంతో ప్రయాసపడుతుంది, ఎంతో కష్టపడుతుంది. కొన్ని సందర్భాల్లో అయ్యో ఎందుకు నేను గర్భము ధరించానా అని కూడా బాధపడుతుంది. కానీ ప్రసవ దినాలు సమీపించినప్పుడు, ఆ ప్రసవ వేదన అధికమైన తర్వాత, ఒక శిశువుకు జన్మనిచ్చిన తర్వాత ఆ వేదనను మర్చిపోతుంది, ఆ కష్టాన్ని మర్చిపోతుంది, ఆ దుఃఖాన్ని మర్చిపోతుంది, మరలా జ్ఞాపకము చేసుకోవద్దు. ఆ మునుపటి బాధ వేదనను జ్ఞాపకం చేసుకోకుండా తనకిచ్చినటువంటి ఆ శిశువుని, ఎదురుగా ఉన్నటువంటి ఆ శిశువుని చూస్తూ ఎంతో సంతోషిస్తుంది, ఎంతో ఆనందిస్తుంది. అలాగే ఈ రోజున మన జీవితంలో కూడా ఇది యేసు చెప్పినటువంటి మాటని సమయంలో మీరు జ్ఞాపకం చేస్తున్నారు. యోహాను సువార్త యోహాను సువార్త 16వ అధ్యాయం 21వ వచనములో, యోహాను సువార్త 16వ అధ్యాయం 21వ వచనములో, స్త్రీ ప్రసవించినప్పుడు ఆమె గడియ వచ్చును గనుక ఆమె వేదన పడును, అయితే శిశువు పుట్టగానే లోకమందు నరుడొకడు పుట్టెనను సంతోషము చేత ఆమె ఆ వేదనను మరి జ్ఞాపకము చేసుకున్నది. అనగా ఒక స్త్రీ ఒక మానవునికి, ఒక శిశువుకు జన్మనిచ్చి ఆ శిశువును చూసి సంతోషము చేత తన మునుపటి స్థితిని మరలా జ్ఞాపకం చేసుకున్నదట. అలాగే మనము దేవునిలో నూతనముగా జన్మించిన వారం, పాపమును విడిచిపెట్టి పరిశుద్ధంగా జన్మించిన వాళ్ళం, ఒక నీతివంతమైనటువంటి కొత్త జన్మమెత్తినటువంటి మనం. సో మన ద్వారా ఇతరులు జన్మించాలి, మన ద్వారా ఇతరులు పరిశుద్ధులు కావాలి, మనం ఇతరుల ద్వారా పరిశుద్ధులము కావాలి. ఆ పరిశుద్ధమైనటువంటి ఆ జీవితాన్ని చూసి మాత్రమే మనం సంతోషంగా ఉండాలి. వాట్ ఐఎమ్ టుడే ఐఎమ్ నాట్ ఎ సిన్నర్. ఈరోజు నేను పాపిని కాదు, ఈరోజు నేను పరిశుద్ధమైనటువంటి నీతివంతమైనటువంటి దేవుని పోలికలో, దేవుని స్వరూపములో, దేవుని వల బ్రతుకుతూ ఉన్నటువంటి వ్యక్తిని అని మనము సంతోషంగా ఉండాలి, ఆనందంగా ఉండాలని యేసుక్రీస్తు ప్రభువు వారు చెప్తున్నారు. అందుకే మనము ఎప్పుడు మన పాపములను ఒప్పుకుంటాం. ఇప్పుడు ఇక్కడ వర్తమానం వినటం వల్ల నువ్వు పాపం ఒప్పుకుంటావు అని నేను చెప్పటం లేదు. ఈ వర్తమానము నువ్వు పరిశుద్ధాత్మలో వింటున్నట్లయితే, లేదు నాకు పరిశుద్ధాత్మ దేవుడే నాతో మాట్లాడుతున్నాడు అని నువ్వు గ్రహిస్తేనే అప్పుడు ఈ పరిశుద్ధాత్ముడు ఈ వర్తమానమును నీలోనికి తీసుకుని వెళ్ళి నీ పాపమును ఒప్పుకొని చేస్తాడు. పరిశుద్ధాత్ముడు వస్తే భాషలు మాట్లాడతాడంటే, పరిశుద్ధాత్ముడు వస్తే ఆ క్రియలు ఈ క్రియలు చేస్తాడంటే నా యేసయ్య చెప్తున్నాడు. పరిశుద్ధాత్ముడు మీలోనికి వస్తే, పరిశుద్ధాత్మ వర్తమానం నీలోనికి వస్తే నువ్వు చేసిన పాపమును చూపిస్తాడు. మనం చేసే దోషములను వాక్యానికి
వ్యతిరేకమైనటువంటి అతిక్రమంతో కూడినటువంటి జీవితాన్ని చూపిస్తాడు. అప్పుడు మనం వాటిని ఒప్పుకుంటాము. ఇదే 16వ అధ్యాయంలోనే చెప్పాడు. యోహాను సువార్త 16వ అధ్యాయం 8వ వచనంలో ఆయన వచ్చి, అంటే పరిశుద్ధాత్మ గురించి మాట్లాడుతున్నాడు, ఆదరణకర్త. మొత్తం పై వచనం చదవటం లేదు, కానీ ఆయన వచ్చి అనగా ఆదరణకర్త అయినటువంటి పరిశుద్ధాత్ముడు వచ్చి పాపమును గూర్చియు నీతిని గూర్చియు తీర్పును గూర్చియు లోకమును ఒప్పుకొనచీయు. లోకములో ఉన్నటువంటి వ్యక్తుల ద్వారా పరిశుద్ధాత్మ వర్తమానం మనలోనికి వచ్చినప్పుడు, అవును దేవుడు నాతోనే మాట్లాడుతున్నాడు, నేను చేసినటువంటి పాపమును సూటిగా ఈ వర్తమానము ద్వారా దేవుడు నాకు తెలియజేస్తున్నాడు, అవును నేను నా నోటితో పాపమును ఒప్పుకున్నాను, విడిచిపెట్టాను, మరలా చేస్తున్నాను కనుకనే దేవుడు ఈ రోజు ప్రత్యేకంగా నాతో మాట్లాడుతున్నాడు అని ఆ పరిశుద్ధాత్ముడు నిన్ను బలవంత పెడుతున్నప్పుడు, నీకే అని బలవంత పెడుతున్నప్పుడు వెంటనే ఆ పాపమును దావీదు వలె ఒప్పుకుంటావు, పౌలు వలె ఒప్పుకుంటావు, నాటి భక్తుల వలె ఒప్పుకొని విడిచిపెట్టి మరలా మనం ఉన్నటికి కూడా పాపము చేయకుండా ఆ కొత్త జీవితం, ఆ పరిశుద్ధవంతమైన నీతివంతమైన జీవితంతో మనం సంతోషంగా ఉండగలుగుతాం. కాబట్టి మనం ఇప్పుడు చదువుకున్నటువంటి యెషయా గ్రంథంలో ధ్యానించినటువంటిది, ఇర్మియా గ్రంథంలో ధ్యానించినటువంటి ఇదే విషయాలను మరలా పౌలు జ్ఞాపకం చేస్తాడు హెబ్రీ సంఘానికి. ఎందుకు నేను యెషయా గ్రంథం జ్ఞాపకం చేసుకోవాలి? అది మాకు కాదు, అది ఇజ్రాయేళ్లకు కదా, అది దేవుడు వారికి చెప్పాడు కదా, వారికి చెప్పింది మాకెందుకు అన్నప్పుడు మరి పౌలు ఎందుకు జ్ఞాపకం చేస్తున్నాడు? ఇర్మియా గారు చెప్పినటువంటి మాటల్ని, యెషయా గారు చెప్పినటువంటి మాటల్ని, పాత నిబంధనలో దేవుడు చెప్పినటువంటి మాటల్ని మరి పౌలు గారు ఎందుకు సంఘాలకు జ్ఞాపకం చేస్తూ వారికి వర్తమానాలు బోధించాడు? కాబట్టి ఆనాడు చెప్పినా, ఈనాడు చెప్పినా, ఎప్పుడు చెప్పినా, ఎవరికీ చెప్పినా అది మనుషులకే చెప్పాడు, పాపులకే చెప్పాడు. మీ బ్రతుకులను మార్చుకోండి. హెబ్రీయుల సంఘానికి రాసిన పత్రిక 8వ అధ్యాయంలో 12వ వచనంలో పలికినటువంటి మాటని సమయంలో మీకు జ్ఞాపకం చేసి ఆ తర్వాత ఈ వర్తమానమును సరిచేద్దాం. అపోస్తలుడైనటువంటి పౌలు హెబ్రీ సంఘానికి రాసిన పత్రిక 8వ అధ్యాయం 12వ వచనంలో, మీరు మొత్తం పైనుండి మీరు చదువుకుంటే ఇది ఇర్మియా గారి ద్వారా తెలియజేసినటువంటి వర్తమానమునే, ఆ మాటలనే ఇక్కడ పౌలు గారు జ్ఞాపకం చేస్తూ 12వ వచనంలో ఏమంటాడంటే, నేను వారి దోషముల విషయమై దయ కలిగి వారి పాపములను ఇక ఎన్నడను కూడా జ్ఞాపకము చేసుకున్నని ప్రభువు సెలవిచ్చుచూ ఉన్నాడు. ప్రభువు సెలవిచ్చుచూ ఉన్నాడు. పాత నిబంధనలో సెలవిచ్చుచూ ఉన్నాడు, క్రొత్త నిబంధనలో సెలవిచ్చుచూ ఉన్నాడు. ఈ దినమున కూడా పాత నిబంధనలో నుంచి క్రొత్త నిబంధనలో నుంచి నాకు వర్తమానమును తెలియచేస్తూ ఉన్నాడు ప్రభు, నీకు వర్తమానమును తెలియచేస్తూ ఉన్నాడు ప్రభు. కాబట్టి నేను వెళ్ళి ఆదరణకర్త అయినటువంటి పరిశుద్ధాత్మని పంపిస్తానని 2022 సంవత్సరాల క్రితమే యేసు చెప్పి వెళ్ళాడు, పంపించేశాడు. పంపించినటువంటి ఆ పరిశుద్ధాత్ముడు పాత నిబంధనలో నుంచి క్రొత్త నిబంధనలో నుంచి నీతో నాతో మనతో మాట్లాడుతున్నాడు. ఈరోజు ఒప్పుకొని మునుపటి నువ్వు చేసిన పాపములను, మునుపటి నువ్వు చేసిన దోషములను, మునుపు నువ్వు ఒక అతిక్రమ జీవితాన్ని మరలా జ్ఞాపకం చేసుకోకుండా, ఆ సంగతులను తలంచుకోకుండా, వాటిని శాశ్వతంగా నీ జీవితంలో నుంచి విడిచిపెట్టి క్షమాపణ పొందుకొని ఒక పరిశుద్ధమైన జీవితాన్ని, నీతివంతమైనటువంటి దేవుని వాక్యానుసారమైన జీవితాన్ని జీవిస్తూ దాన్ని కొనసాగించుకుంటూ మనం వెళితే ఈ మాట మనకు వర్తిస్తుంది. కాబట్టి ఈ రోజే నా చివరి రోజండి, ఏ రోజుకు ఆ రోజే చివరి రోజండి అని ఏ రోజుకు ఆ రోజు పాపములను జ్ఞాపకం చేసుకోకుండా, దోషములను జ్ఞాపకం చేసుకోకుండా మనము గనుక క్రీస్తు వలె మనము బ్రతికితే, పౌలు వలె మనము బ్రతికితే, ఆ రోజే మన చివరి రోజు అయితే ఆ రోజు మన పరిశుద్ధంగా ఈ వర్తమానము బోధిస్తూ ఉన్నటువంటి
తండ్రి కుమార పరిశుద్ధాత్మని యొద్దకు మనం వెళ్ళగలుగుతాం. లేదు, రేపు నా జీవితంలో రేపు కూడా ఉంది, నా జీవితంలో ఎల్లుండి కూడా ఉంది. లేదు, యేసు ఇప్పుడే రాడు, యేసు రావడానికి ఇంకా చాలా సమయం ఉంది, కాబట్టి నేను ఇంకొన్ని పాపాలు చేస్తాను, ఇంకొన్ని దోషములు చేస్తాను, ఇంకొన్ని తప్పిదాలు చేస్తాను అని గనక నువ్వు అనుకుంటే, మనం అనుకుంటే, మనంతా మీ అంత మూర్ఖులు ఇంకొకరు ఉండరు. పౌలు ఎందుకు కిరీటమును చూస్తున్నాడు అంటే, పౌలు ఒక్కటే అంటున్నాడు, ఏ రోజుకు ఆ రోజే నా జీవితంలో చివరి దినం. దినము నేను పాపములో చచ్చిపోతున్నాను, లోక విషయంలో నేను చచ్చిపోతున్నాను. లోకములో ఎలా బ్రతకాలి అనేటటువంటి ఆలోచన చింత లేకుండా ఆ విషయంలో నేను చచ్చిపోతున్నాను. క్రీస్తులో నేను బ్రతుకుతున్నాను, క్రీస్తు కొరకు నేను బ్రతుకుతున్నాను. పరిశుద్ధతను, నీతిని కాపాడుకోవడానికి, దేవుడు నాకు ఇచ్చినటువంటి క్షమాపణను కాపాడుకోవడానికి నేను బ్రతుకుతున్నాను అని అన్నాడు గనకనే, అని దానికి తగినట్టుగా జీవించాడు గనకనే తన కొరకు ఉంచబడినటువంటి కిరీటమును దేవుడు దర్శనంలో చూపించాడు. ఆ చూసిన తర్వాత అంటున్నాడు, నా కొరకు ఉంచబడింది, ఇలా నాలాగే అనుకుని బ్రతికేటటువంటి వారందరి కొరకు కూడా ఉంచబడింది అని పౌలు తన ఆత్మీయకుమారుడైనటువంటి తిమోతి గారికి రాసిన పత్రికలో మనం చదువుకోలేదా? సో ఈరోజు మనల్ని జ్ఞాపకం చేసుకోవద్దు అన్నాడు, తలంచొద్దు అన్నాడు. దేవుడు జ్ఞాపకం చేసుకోను అన్నాడు, తలంచను అని అన్నాడు. వాటన్నిటినీ కూడా క్షమించేశాను. ఆ క్షమాపణకు తగినటువంటి విధముగా ఒక కొత్త ఆశీర్వాదవంతమైనటువంటి, పరిశుద్ధవంతమైన, నీతివంతమైనటువంటి వాక్యానుసారమైన జీవితం ఏ రోజుకు ఆ రోజు తప్పకుండా పాటిస్తూ జీవిస్తూ ఆ బూర శబ్దము వినగానే ఈ నేలలో నుండి మేఘములో కొనిపోబడదాం. ఆటి కృప మనందరి జీవితంలో విస్తరించబడును కాక. ఆమేన్. పరిశుద్ధమైన దేవా మా తండ్రి, ఈ సమయంలో మాతో మీరు మాట్లాడిన ప్రతి శ్రేష్టమైన మాటను బట్టి మీకు స్తోత్రములు. మా ప్రార్థనలకు, మా విజ్ఞాపనలకు, మా కన్నీటి రోడ్లకు నైనా మా యొక్క జీవితాలు చక్కపరచబడాలంటే, మా ఆర్థిక పరిస్థితులు చక్కపరచబడాలంటే, మా శరీరంలో ఉన్నటువంటి ప్రతి విధమైనటువంటి అనారోగ్యాలు చక్కపరచబడాలంటే, పాపమునకు తగినటువంటి శిక్ష నీ ద్వారా వచ్చినప్పుడు ఆ శిక్ష మా జీవితంలో నుంచి శాశ్వతంగా తొలగిపోవాలంటే ఈ రోజు నన్ను మాకు సెలవిస్తూ ఉన్నాను. మీరు చేసిన పాపములను జ్ఞాపకం చేసుకోకండి. మునుపు చేసిన పాపములను, మునుపు చేసినటువంటి పాపపు సంగతులను జ్ఞాపకము చేసుకోకుండా, తలంచకుండా, వాటిని మరలా మీ జీవితంలో చెయ్యకుండా మీరు జాగ్రత్త పడి బహుభయముతోనూ బహుభక్తితోనూ నిన్ను పోలి మేము జీవించిన ఎడల మీరు కూడా మా పాపములను జ్ఞాపకం చేసుకున్నాను, మా దోషములను జ్ఞాపకం చేసుకున్నాను, వాటిని క్షమించి మీ వీపు వెనకాల వేసుకున్నాం అని మా జ్ఞాపకం చేస్తూ మీకు స్తోత్రాలు చెల్లిస్తున్నాను. కాబట్టి మీరు మా నుంచే సంతోషమును కోరుకుంటున్నారు. మేము నూతనంగా జన్మించినటువంటి శిష్యుల వారు పరిశుద్ధ నీతివంతమైనటువంటి జీవితం మేము కలిగి ఉండటం వలన మీరు సంతోషంగా ఉంటారు. ఆ సంతోషంలో మేము కూడా పాలుభాగస్తుగా ఉంటాము. మాట్లాడినందుకు మీకు స్తోత్రములు చెల్లిస్తుంటారు ప్రభా. ప్రతి ఒక్కరము కూడా తల్లి ప్రభా, ఏమి తిందుమా, ఏమి త్రాగుదుమా, ఏమి ధరించుకుంటుమా, ఈ లోకములో ఎలా బ్రతుకుదుమా అన్న దాని కొరకు చింతించకుండా, ఎలా పాపము చేయకుండా, పాపమును జ్ఞాపకం చేసుకోకుండా తల్లి ప్రభా జాగ్రత్తతో తల్లి ప్రభా వాక్యానుసార జీవితంలో జీవించాలి అనేటటువంటి ఒక తపనతో, ఒక రోషంతో, ఒక పట్టుదలతో బ్రతికే కృపను నాకు, మాకందరికీ తల్లి ప్రభు కలిగించింది. మా ప్రియ రక్షకుడైన యేసుక్రీస్తు తల్లిని అతి వినయంగా బ్రతిలాడి వేడుకుంటున్నాము స్వామి. మా తండ్రి యొక్క కుమారుని యొక్క పరిశుద్ధాత్మని యొక్క ప్రేమ, అన్యోన్య సహవాసం, సమాధానం, సకల దిగుల ఆశీర్వాదం మనకు, కుటుంబాలకు, భూమి మీద నివసిస్తున్న సకల విశ్వాసులకు, సత్యరాజ్య సువార్తకు కలిసి ప్రతి అభిషిక్తులకు, అభిషిక్తులకు, లైవ్లో వీక్షించిన బిడ్డలకు, ఆ తర్వాత వీక్షించిన బిడ్డలందరికీ ఇప్పుడు ఎల్లప్పుడూ సదాకాలం తోడైన కాక. ఆమేన్. ఆమేన్.
ప్రైజ్ రండి. అందరికీ వందనాలు. గాడ్ బ్లెస్ యు ఆల్. దేవుడు అందరినీ దీవించి ఆశీర్వదించి ఆశీర్వాదం సిద్ధపరచును గాక. ఆమేన్.